హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు కలుస్ కిచెన్. ఈరోజు మన ఛానల్లో అందరికీ యూజ్ అయ్యే ఒక కషాయం చేసి చూపిస్తున్నానండి. చిన్నపిల్లల నుంచి పండు ముసలి వాళ్ళ వరకు ఈ కషాయం తీసుకొచ్చండి. ఇది మనకి గొంతు నొప్పి, దగ్గు, రొంప, జీర్ణ సంబంధిత సమస్యల నుంచి, అదేవిధంగా ఏ పైత్యం కానీ, వికారం కానీ, వాంతులు కానీ అయిన వాళ్ళు కూడా ఇది వాడచ్చండి, ఎటువంటి డౌట్ లేకుండా. ఏ విధంగా చేయాలో ఇప్పుడు నేను చూపిస్తానండి. ఇప్పుడు ఒక గిన్నెలో 150 to 200 ml వాటర్ వేసుకోండి. వాటర్ వేసుకున్నాక అల్లం ముక్క దంచి వేసుకోండి. అదేవిధంగా మిరియాల పొడి కూడా వేసుకోవాలి. కొంచెం జీలకర్ర వేసుకోండి. అదేవిధంగా దాల్చిన చెక్క ముక్కలు 3 ముక్కలు వేసుకోండి, చిన్న ముక్కలు. అదేవిధంగా వాము కూడా వేసుకోవాలండి. 3 లవంగం ముక్కలు వేసుకోవాలి. తులసి ఆకు ముక్కలు ముక్కలుగా చేసి వేసుకోండి. చిటికెడంతా పసుపు వేసుకోండి. వేసుకొని దీన్ని ఒకసారి మిక్స్ చేయండి. దీన్ని 3 to 5 minutes వరకు బాయిల్ చేసుకోండి. మనకి దాల్చిన చెక్క, లవంగం మొగ్గ అనేవి యాంటీ ఆక్సిడెంట్గా పనిచేస్తాయండి. అదే పసుపు అనేది యాంటీ ఇన్ఫ్లమేటరీగా పనిచేస్తుంది. అదేవిధంగా అల్లం అనేది పైత్యం, వాంతులు, వికారం తగ్గడానికి, అదేవిధంగా గొంతు నొప్పి తగ్గడానికి యూజ్ అవుతుంది. ఇందులోని మిరియాల పొడి కూడా వేసాం కదండి, అదైతే యాంటీ బ్యాక్టీరియల్గా పనిచేస్తుంది. ఈ విధంగా మనకి ఇందులోంచి ఇన్ని పోషక విలువలు వస్తాయి కాబట్టి ఇది మనకి బాడీలో ఎటువంటి ఇన్ఫ్లమేటరీ కానీ, ఇన్ఫెక్షన్స్ కానీ ఉన్నా తొందరగా తగ్గిపోతాయండి. అదేవిధంగా జీలకర్ర, వాము అనేది మనకి ఏదైనా డైజెస్టివ్ ప్రాబ్లమ్స్ ఉన్నా, ఎటువంటి వికారం ఉన్నా కూడా తగ్గుతుందండి. పిల్లలకు నులుపురుగులు ఉంటాయి కదండి, అవి కూడా తగ్గుతాయి. ఈ విధంగా మరిగిన తర్వాత దీన్ని ఫిల్టర్ చేసేసుకుందామండి. ఈ విధంగా ఫిల్టర్ చేసేసుకుని దీంట్లోకి మీకు టేస్ట్ కావాలంటే కనుక కొంచెం బెల్లం కూడా వేసుకోవచ్చండి, లేకపోతే నిమ్మరసం కూడా వేసుకోవచ్చు. ఆ విధంగా కూడా మీరు దీన్ని తీసుకోవచ్చు. లేకపోతే మామూలుగా దీన్ని సర్వ్ చేసుకోవచ్చు. మామూలుగా కూడా చాలా టేస్ట్గా ఉంటుందండి. కొంచెము మీరు వేసే యాలకులు, లవంగాలు అలాంటివి కొంచెం తగ్గించి వేసుకుంటే మనం మామూలుగా తాగొచ్చు. కొంచెం ఎక్కువ వేసుకుంటే కొంచెం ఘాటు ఉంటుంది కాబట్టి బెల్లం వేసుకొని తాగొచ్చు. ఈ విధంగా మనకి ఈ కషాయం అనేది దగ్గు, రొంప నుంచే కాకుండా ఎటువంటి రెస్పిరేటరీ ట్రాక్ ఇన్ఫెక్షన్స్ ఉన్నా మనకి తగ్గిపోతాయండి. చూసారు కదండి మనకి కషాయము. ఇది పరగడుపున తీసుకున్నా, లేకపోతే పొద్దున్నగా ఒక టీ కప్ కానీ, సాయంత్రం ఒక టీ కప్ కానీ తీసుకుని మనకి దగ్గు, జలుబు నుంచి చాలా ఉపశమనం కలుగుతుందండి. ఒక 3 days ఈ విధంగా యూజ్ చేసి చూడండి, మీకు మంచి రిజల్ట్ అయితే వస్తుంది. ఇది అందరికీ యూజ్ అయ్యే వీడియో కాబట్టి షేర్ చేయండి అందరికీ. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.